觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。人口外流、高齡化，地方鄉鎮裡肚个中壯年人緊來緊少，係臺灣莊下這下普遍愛面對个情形。對文創公司退休轉到家鄉个鍾俊彥，看著屏東內埔新北勢這隻莊仔緊來緊冷清咧，就想愛同家鄉做兜仔事情，帶動地方。佢就同厥伴決定先辦一場伙房屋餐會，用地方項个好料理，愛外地人對新北勢還較有印象。這日臨暗同平常時恬靜个樣仔無相同。屏東縣內埔鄉新北勢聚落鍾屋祠堂進士第，這日加會蓋多人，無閒洎杈，一等鬧熱。聽有个音樂示範語，工作人員蓋緊張，趕等人客進場進前，做第尾个準備工作。有人掃地泥，有人牽鴨肝仔愛氣氛還較好，有人係在擺桌放裝飾這兜。頭一擺登場个伙房餐會，就選在鍾屋進士第來辦，開場就先紹介辦餐會个所在。 我們稱它為進士第啦，我們這個家族也有一塊進士的牌子，但是我們大概第15世、16世的祖先，我是第20世了，應該講我們的族譜追溯都在這裡，然後一起從這個地方出發，能夠去回應一些我們所謂的客家文化，或者是六堆的文化。 對外地歸到家鄉文創公司退休个鍾俊彥，本身淨過年正會歸來敬祖。退休過後留啊在內埔个時間還較長咧，毋過佢就感覺著老屋下同還細時節相差大嫲，莊仔緊來緊恬靜，尋著想法共樣个共振來整協會，想共下為家鄉做兜仔麼个事情。頭一步就係先尋朋友共下食飯打嘴鼓，伙房餐會就恁仔出現咧。 大家一起食飯都氣氛真好啦，所以𠊎等就想講，欸，𠊎等可以尋看到這個，𠊎等新北勢底背吼，𠊎等就試看咯，來相中个這個伙房來做一擺个餐桌計畫，大家來這食飯。 餐會尋个有餐飲背景个在地人黃曲峰設計菜單，想愛同新北勢人腦屎當中个好味緒分享分人客。 因為還細味緒都一向都䟘起來啊，啊，毋過節日請人客个時節都係大節日啊，年節啊，啊年節還細都會煮該種大菜，啊食都係最大一個記憶个點。啊，感覺這記憶點，𠊎等愛先保留嘛，吼，莫分佢恁仔無忒，無忒个恁仔。 搭配無共樣醬料个番豆豆腐、夾仔，係冷个小菜。續等登場个係六堆客人過年桌項不時會出現个鹽蒜絲。 有啊，有一些小小小小的叫什麼？ 這也是道地的這邊的。 馬漢生，我們也會自己做。 蠻好吃欸。 餐會个規模毋大，三張桌，30儕，對無共樣領域來个人客，有在地人，乜有外客。坐共桌無定著相互認識，有美食坐到兩隔壁个人客，跈等就熟事咧，講到有來有去。 較特別个係講，就係𠊎還細到大食个，比如講番豆豆腐，鹽蒜絲，啊，還有个鹹魚肉餅，啊，𠊎等个味道就係𠊎等還細食到大，啊，今晡日較歡喜講可以紹介分這係朋友認識。 愛人客對屏東內埔个新北勢還較有印象，菜色有罅在地無一等重要。蓋多个食材都係主廚黃曲峰對新北勢老街市場買來个。 禮拜六跟你訂那個豆腐啊，啊，我現在可以拜託無？該醬同埋放在這地方，因為𠊎愛設計該花式菜單，啊，恁仔用恁仔點點點恁仔。拜六。對印尼嫁來臺灣个鄧翠霞，佢對佢家娘還過老公个，學會了仰仔做傳統个番豆豆腐，擔仔个生理乜接下來做。 以前我婆婆做，後來我老公做，啊，現在我們做。困難呢，只有出力啊。出力而已啊，要攪啊，用力的攪，沒有用機器。 這個口感比較好，較Q啊，較韌性，係，有兜係硬硬，放較多粉啊，放去都變硬質个，也毋會較軟，較好食，係，毋會差。 在新北市場擺擔仔會50年賣泡菜个擔仔，乜係黃菊芳合作个對象。特別指定在个蝦公粄，就係愛人有還過深个印象。 啊，𠊎醬都用這推裝就好了。啊，𠊎都講30塊，今日開5點，差不多5點開嘛。 可以啊。 擔仔項放到飽滿个泡菜、炸春捲、芋餅、竹凱都係在个。其中，粉漿放兜仔切到幼幼个青菜，放到鑊仔肚芡頭个蝦公粄，還過係真實个人一等好个。 蝦公粄無蝦公个吼？ 𠊎也全部宰个啊。 哦，宰个。 嘿。 啊，仰會恁奇妙安到蝦公粄？你攏擺開始賣个時就恁呢哈？ 𠊎煮煮下吼，無泡菜个啦。啊，泡到2個月，也都庄項人都講，啊，泡菜个較好，恁呢。啊，都換過咩？ 比如講花生豆腐，就𠊎兜這頭擺差不多，𠊎還細時節就在這做个，嘿，還有該蝦公粄，啊，早期係𠊎阿婆最先在這老街賣，嘿，啊，過鹹魚肉餅，就𠊎兜煮擔仔差不多嘛四代人个，對，所以𠊎兜這做个肉器啦，該兜都愛同在地个人一樣。 這種鹹魚肉餅是1比1啊，就是青蛙比1隻的那種。 那我覺得這整體來講，當然就是佔了蠻多比例的，都在談我們內埔跟豐田、新北市這個區塊的在地性，然後他們的人文的素養也呈現得很細膩的，包含從西式的藝術的展演，哦，來展現出我們這道料理的道次，讓我們在料理這一個層面，它可以加深我們對這個地方的記憶點也好，或是更喜歡，也許這個地方有一個外面理解不了的菜單，然後來這個地方可以吃到很豐富這樣。 食飯桌項除了料理蓋吸引人以外，工作人員還過用心安排設計，營造新北市聚落吸引人个氣氛。新北市聚落養醬產業蓋興，傳統手工養醬第三代就帶來自家屋下無共樣風味个豆油，隨在人客拿來配。 那等下餐點，你可以拿一瓶你喜歡的發酵的方式去滴在你的餐點上面。 操作進前乜安排做創意歸版模型个活動，分過早來个人有好搞，甚至連人客簽到簿，乜係鍾俊彥特別拜託佢細姊當當手工做出來个。 這擺主題，吼，啊有提中午个煮湯，啊因為這人家有人个講這是一個有一條龍啊，新北市這有一條龍，所以𠊎在這个折頁正中央就擺這龍形的這個圖案在這裡。 細型溫馨个伙房餐會，在新北市聚落頭一擺來辦，反應都蓋好。對外行來講，有會拜訪新北市庄仔个理由；對在地人來講，對家鄉个發展就感覺還過有希望。 𠊎這個是第一擺來，𠊎感覺這片个所在吼，摎北埔个客家庄吼，盡無共樣，到處這樣走吼，啊，看到佢這擺保留盡多民居部落、伙房屋，這兜歷史的沿革都還盡存在。啊，老百姓嘛，保留了很多他原來的這種客家的這種歷史文化的東西都還在啊。 餐會呢，非常的成功，蓋有希望也會再繼續發展下去。好，用這美食呢，將把人潮帶來的新北市，好，把新北市過繁榮、過發展。 平常時恬靜个庄仔，因為辦幾場餐會，蓋參帶出來麼个作用，乜分辦餐會个團隊受到鼓勵。比如像𠊎等今日下晝在該布展个時節，其實就盡多个阿伯、伯姆、阿叔，恁仔一直騎眼鏡啊，騎腳踏車經過，緊看緊問恁仔，係，所以這件事情感覺係盡好个啦。 差毋多，應該85分啦，85分。仰仔講呢？第一，大家來這食飯時間吼，那個表情跟那個投入吼，其實我覺得是蠻投入的啦。哦，那第二個就是我們在準備這個場地的時候，那個旁邊的那個鄰居啊，哦，從昨天開始，其實他們就不斷來問，哦，他們覺得，欸，很久沒有這樣子的事情了，吼，那所以有一個這樣子的這個發展，他們也很高興。那這個是我覺得，蠻受鼓勵的啦。 啊，透過這擺協會有恁仔活動哈，你感覺講，甚至講辦个活動以後呢，過能夠增加這能見度哈，過能看著，欸，也可以𠊎等在地力量，係毋係可以支持等，欸，內肚个心肚講，欸，𠊎等个家鄉係毋係可以越做越好恁仔哈。 用一桌飯菜將百人同庄仔連結起來，食落肚个毋單淨係在地个好料理，還過係風土人情个展現。新北市庄仔个伙房餐會，接下來愛繼續同你帶到無共樣个伙房，愛來講還過多地方家族个人文故事。